ในเวลาเดียวกั๋นนี้ ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน ตี้มีน้ำจิตน้ำใจ๋ คือกำลังอกกำลังใจ๋ ต่อตุ๊เจ้า โดยก๋านติดต๋ามฟังรายก๋านปกิณกะแห่งธรรมะ มาโดยตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ เมื่อโยมฟังแล้ว ก็ขอหื้อเกิดตึงบุญ และตึงตั๋วปัญญา สิ่งใดดีๆ จงบังเกิดแก่โยม และดลบันดาลหื้อโยมสมปรารถนาในสิ่งเหล่านั้น ทุกครั้งนั้นญาติโยม เมื่อเฮามาบรรยายธรรมะ ออกตางสถานีวิทยุแห่งนี้ เฮาจะได้ประกาศเจิญจวนกั๋น หื้อไหว้พระสวดมนต์ เจริญสมาธิภาวนาไปในตั๋ว หมายความว่าเวลาไหว้พระก็ตั้งจิตหื้อตั้งมั่น บ่หวั่นไหวไปต๋ามอารมณ์ต่างๆ ตี้มากระทบ แล้วหื้อตั้งจิตตั้งใจ๋อธิษฐาน ขอพลังบุญต่างๆ ตี้เฮาได้ไหว้พระสวดมนต์นี้ ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ท่าน ได้ทรงหายจากอาก๋านพระประชวร คือก๋านเจ็บไข้ได้ป่วย ขอหื้อหาย หื้ออันตรธานไป และขอพระองค์นั้นมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุได้ 120 พระพรรษา เป๋นร่มโพธิ์ร่มไทรแก่พสกนิกรทุกหมู่เหล่า ตั้งใจ๋นะโยมเน่อ เอาละ ต่อไปก็มาไหว้พระเนาะ ไหว้พระ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัม ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินี อะริยะยะชาติยะชาโต นาภิชานามิ สัญจิจจะปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสา โพชฌังเข สัตตะ เทสายิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ปิปิริโต จุนทัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปานุปติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุ เปิ้นก็ได้ประกาศบอกไว้ว่า ระวังฝนตก ลมแรง ฝนมันบ่ตก เฮาก็อยากมันตก บางต้านบางคนก็เปื้อนว่าฮ้อนใบ้ฮ้อนแง้ว ฝนปอบ่ตก ถ้าฝนตกดีน้อยโลด ตุ๊ลุงจุ่มดี เย็นดี สบายใจ๋ดี ถ้าฝนตกลงมาบะบะ 2 วัน 3 วัน บ่หยุดบ่ยั้ง โอ้ ฝนนี่ก็แก้งใบ้แก้งบอด ตกแต๊ตกว่า ปอบ่หยุดเหียพ่อง จะไปไหนปอบ่ได้ไป จะเยียะหยังปอบ่ได้เยียะ จ่มหื้อฝนแหม ป้อแม่ปี้น้องญาติโยม นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ แถวบริเวณวัดหนองตองใก้เคียง มีรายงานบอกว่ามีฝนตกเล็กน้อย บ่มากนะ ในต๋อนค่ำต๋อนคืน มีลมมอกสบายสบายนะ ต้องเปิดพัดลมนะ ลมสุยสุย อุณหภูมิปัจจุบันนี้ก็ 26 องศา ป้อออกแม่ออกญาติโยมต้านผู้ฟัง ตะวานี้ก็ต้องขออนุโมทนาขอบใจ๋ ต่อแม่อุ๊ย ม่อนจันดีเจริญตื้อ บ้านตำหนักนะ อำเภอเมือง จังหวัดเจียงใหม่ ได้มาฮ่วมกิ๋นฮ่วมตาน ซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ สร้างห้องไอซียู หื้อแก่โฮงยาหางดง โยมแม่อุ๊ยอายุได้ 96 ปี๋เต็มละ 97 ย่างเข้ามา ขอแม่อุ๊ยม่อนจันดีเจริญตื้อ อายุมั่นขวัญยืนเน่อ ได้ 120 เน่อแม่อุ๊ยเน่อ แต่ว่ามีจิตศรัทธาร่วมบุญ 4,000 ก๋องบุญ ตานไว้กับต๋นกับตั๋วไปหน้าเทพาอารักษ์ เตบุตรเตมดา ผีหอผีเฮือน ผีปู่ผีย่า ตานไปหานายวิโรจน์ ตาอินทร์ ก็ขอบุญกุศลจุ่งไปรอดเถิงเติงด้วยจิม อนุโมทนาต่อแม่สายบัวกันทราช พร้อมด้วยครอบครัว 1,000 ก๋องบุญ อนุโมทนาขอบคุณต่อยายบัวคำ สิทธิราช สิทธิพันธ์ 1,000 ก๋องบุญ ขอบใจ๋ต่อคุณวัฒนา ตาอินทร์ 1,000 ก๋องบุญ อนุโมทนาต่อคุณโยมชนันพัฒน์เน่อ พยาบาลนะนี่นะ นามสกุลกันทราช ตานไปหาป้อประชัน กันทราช ตี้ล่วงลับดับขันธ์ไปอีก 100 ก๋องบุญ ขอบใจ๋ต่อผู้ไม่ประสงค์ออกนาม 200 ก๋องบุญ แม่แก้วมาล่ามคำป่าแป๋ 1,000 ก๋องบุญ ค่าน้ำค่าไฟ 1,000 ก๋องบุญ ป้อใจ๋ล่ามคำ 1,100 ก๋องบุญ คุณอรุณี สุจาคำ 300 ก๋องบุญ ป้อทรงวุฒิ ด่านพิพัฒน์ตระกูล บ้านทรายมูล 200 ก๋องบุญ คุณจำรัด คุณอำพร ใจคำมา บ้านขุนคงหลวง ตำบลขุนคง อำเภอหางดง 10,000 ก๋องบุญ ป้ออินทร์ แม่สวัย ตากันทะ บ้านบวก หางดง 1,000 ก๋องบุญ ป้อกำนันสุทัศน์ ชัยทิมา ทำบุญวันเกิด 500 ก๋องบุญ ป้อออกแม่ออกญาติโยมต้านผู้ฟังตังหลาย ถ้าใผมีจิตมีศรัทธาจะจ้วยกั๋น หื้อจีวิตแก่เปื้อนมนุษย์ ร่วมโลกร่วมเดียวกั๋นเนี่ย หื้อมีจีวิตต่อ ก็จ้วยกั๋นสร้างห้องไอซียูเน่อ ซื้อเตียง ซื้ออุปกรณ์ก๋านแพทย์ เครื่องมือหายใจ๋ ญาติโยมตังหลาย ห้างดงเฮายังมี ฉะนั้นเมื่อมันบ่มีก็ลำบาก ต้องนำคนเจ็บคนป่วยหนักไปฮักษาตี้หั้นตี้นี่ เอ้ย เปิ้นก็บ่ว่าง เมื่อบ่ว่างเนี่ย ญาติโยมกลับมาฮักษาเหมือนเดิม ในตี้สุดบางท่านทนบ่ไหวก็เลยต๋ายจากกั๋นไป ถ้ามันมี เฮาก็ได้จ้วยจีวิตสืบต่อไป เป๋นบุญอันยิ่งใหญ่เน่อโยมเน่อ โบสถ์วิหาร ศาลา ก๋ำแปง พระธาตุเจดีย์ องค์ครัว หอธรรม หอระฆัง สะปะ เฮาสร้างมาละ เฮามาสร้างสิ่งนี้ตวย ญาติโยมตังหลายจะได้บุญอันยิ่งใหญ่นะ ตี้ได้กิ๋นได้ตานฮ่วมกับอาตมา ต้องขออนุโมทนาเน่อ ขออนุโมทนา ตี้เจ็บเป๋นอยู่ขณะนี้ ก็ขอบุญอันนี้ จ้วยเอื้อโยมบรรเทาเบาบาง ไปหายจากโรคภัยเน่อ ตี้จะเกิดมาตังหน้า ความเจ็บความป่วยอย่าได้มาก้ำมาก๋าย สุขภาพก๋ายใจ๋แข็งแรง ตลอดท่านผู้ฟังตังหลายเต๊อะเน่อ ป้อออกแม่ออก ตะวานี้กิ๋นข้าวงายแล้ว อาตมาก็นั่งอยู่วัดอะเนาะ นั่งอัดธรรม นั่งเตสน์ธรรมนะ เป๋นธรรมจาดกแบบปื้นบ้านปื้นเมือง แล้วก็กิ๋นข้าวตอนก็ตึมไปไหน ค่ำมาก็เอาเณรไปเลียบ ไปเตสน์หื้อฟัง สอนเตสน์หื้อเณรเขา แล้วก็เตียวออกก๋ำลังก๋ายต๋ามปกตินะ ต๋ามปกติ อาบน้ำอาบท่าเสร็จแล้วก็ตึมไปไหน นั่งอยู่ตี้วัดจ๋นหลับจ๋นพักผ่อน วันนี้ปี้น้องญาติโยมบ้านต้าควายเน่อ ฮิมปิงปู้นน่ะ ปะกั๋นแน่คืนนี้ วันพรุ่งนี้ปู๊นปะกั๋นตี้สะปุงน้อยป่าซาง วันตี้ 8 บ้านโยมเหน่งกับบ้านบวกเน่อ ป้อออกแม่ออก ใผจะฮ่วมกิ๋นฮ่วมตานก็เจริญพรเน่อ วัดสาธุเจ้าเจปะกั๋นวันตี้ 9 เมื่อคืนรายก๋านธรรมะสัญจรหรือพระธรรมทูต ออกปฏิบัติก๋านปฏิบัติงาน แล้วก็นอกจากนั้นป้อออกแม่ออก ปี๋นี้ตุ๊ลุงจะทำบุญคล้ายวันเกิดนะ แท้จริงตุ๊ลุงเกิดวันตี้ 7 ตรงวันเสาร์ กันยา 2489 แต่มันตรง มาตรงวันพฤหัส ซะเป๋นวันเสีย จะไปทำวันเสาร์วันตี้ 9 ศรัทธาคนเฒ่าคนแก่ว่า บ่เอานะ ตุ๊ลุงเป๋นวันเสียนะ บ่เอานะ ก็เลยเลือกเป๋นวันตี้ 10 เน่อ วันตี้ 10 วันตี้ 10 กันยา ตรงกับวันอาทิตย์ ก็นิมนต์ตุ๊เจ้าประมาณบ่นัก 10 ป๋าย 20 ป๋ายเนี่ย ไปเจริญพุทธมนต์สืบอุราชะต๋า มีกั๊ด ไม่มีใบหยังไปบอกไปเจิญใผสักคนนะ เจิญเอาด้วยวจี คือกำอู้กำจ๋าเนี่ยเนาะ เอิ้นบอก ใผจะมาร่วมก็แสดงความยินดีตวยเน่อ ถ้าจะมาก็ขออนุโมทนา ได้หื้อก๋ำลังอกก๋ำลังใจ๋แก่ตุ๊เจ้า สำหรับแม่รุ่งอรุณ อุดเจริญ ได้ฮอมมาละยอดตาน ขอบใจ๋ต่อแม่เน่อ แม่บอกว่าบ่ได้ไปนะตุ๊ลุง เป๋นหยัง แล้วก็มีหลายต้านหลายคนจะนำมากล่าว ป้อออกแม่ออก จีวิตของคนเฮาคนเนี่ย ถ้าประมาทเนาะ ถ้าประมาท ชีวิตเฮาก็จะรุ่งโรจน์ เฮาก็บ่เจ็บ เฮาก็บ่ต๋ายง่ายๆ ได้ แต่ถ้าเฮาประมาท มันก็อาจจะเกิดอะหยังกับเฮาได้ ญาติโยมดูข่าวก่อนะ ตี้ละอ่อนคนนึ่งอายุ 17 คนนึ่งอายุ 13 เป๋นเปื้อนนักเรียนเดียวกั๋นมา ฮ้องกั๋นมาเล่นตี้บ้าน คนนึ่งก็ควงมีดกั๋นเนาะ มีดไปอยู่ในฝักอยู่หรอก ควงไปควงมาเสียมีดถอดออกไปอะ มันออกไปปุ้งใส่คอเปื้อนอายุ 13 ชึก เอ้ย ญาติโยมต๋ายไปอะ เนี่ยคือความประมาท เล่นนะ บ่มีเจตนานะ เล่น อะหยังก็จ้าง ของมีคม ของแหลม อย่าไปมาเล่น บางต้านบางคนฟังข่าวดูข่าวคงฮู้ เอาปืนมาเล่นน่ะ ควงปืนพ่อง แล้วก็อวดอย่างอั้นอย่างอี้ว่าปืนงาม คนนั่งอู้ตวยกั๋นก็หลายคนก็ได้ปืนลั่น โป้ง ปางกะง่างไปละ กำบาดเจ็บก็ต๋ายอะ เฮาก็เป๋นโต้ษเป๋นต๋า ฐานประมาทนะ เป๋นเหตุหื้อคนต๋าย ฉะนั้นความประมาทนี่ญาติโยม บางครั้งเป๋นข่าวคราวตลอด ขับรถขับลาไปเหนือใต้ตกออก รถกูยี่ห้อดี แรงมันดี เหยียบ ตุ้ม จนก้นเปิ้นกา จนขี้ข้างรถเปิ้นกา จนเสาไฟฟ้ากา จนต้นไม้ต้นตอกา พลิกคว่ำ กำบาดเจ็บก็ต๋าย ฉะนั้นกำว่าบ่ประมาท มันมีอยู่สอง คือความบ่ประมาท มีสติ กำกับทุกอิริยาบถ บ่ว่าเฮาจะเดิน จะยืน จะนั่ง จะนอนเนี่ย โยมตังหลาย ตี้ตุ๊เจ้าวัดหนองตอง ต้าวล้มก้มหงายวันนั้นน่ะ ต้าวล้มก้มหงาย วันตี้เปิ้นเปิดศูนย์สุขภาพตี้วัดนั่นน่ะ เตียวกับมันตึงวันน่ะ โยมลองกึ๊ดดูดีๆ โอ้ พอดีตุ๊เจ้าก็มานุ่งผ้าตี้หน้าห้อง เตียวลงบันไดไปเรียบร้อย ตัดตี้หั้นก็ราบเปียงดี เหลียวหลังมาบอกกับตุ๊ว่า ตุ๊ จะไปฟั่งไปเต๊อะเน่อ ตุ๊ลุงจะไปปั๋นปอน เขาจะตานขันข้าวหื้อผีต๋าย นะตุ๊เน่อ ไปเสร็จเนี่ย โอ้โห ล้มลงไปละ ปกดิกปิกกะวำ ปะทบนอนอาบหาบ ญาติโยมตังหลาย ล้มลงไปเพราะความขาดสติ น้อยเดียวกำเดียวนะ มันชั่ววินาทีเดียว ญาติโยม ทำหื้อเจ็บได้ ญาติโยมก็อาจจะถามว่า ตุ๊ลุงเจ็บก่อ มีตี้ศอกเนี่ย ศอกซ้ายเนี่ยนะ มันยอกลงไปลง แต่ดูกบ่แตก ดูกบ่หัก เนื้อหนังมังสังนะกะ ลอกปอกเปิก มันยังบ่หายดีเต๊อะ ตี้ฝ่ามือซ้ายก็ยังเป๋นแผลเหียน้อย ตี้นี้หายละ หัวเข่ายอกลงไป ยังเป๋นแผลอยู่ เนี่ย เจ็บเพราะขาดสติ เวลาจะเดิน จะยืน จะนั่ง จะนอนนี่ประมาทตึงได้ ญาติโยม ฉะนั้น คนเฮาเนี่ยความประมาทเพราะขาดสติ และความไปเมามัวหลงละเริง สิ่งตี้น่าปรารถนา ในลาภในยศ สรรเสริญสุข ความมีโรคมีภัยเหล่านี้เป๋นต้น ก็จื้อว่าถ้าเฮาไปหลงมัวเมาเนี่ย ก็ตั้งอยู่ในความประมาท เพราะสิ่งเหล่านี้มันจะทำเฮาตุ๊กข์ลูกเนาะ มันจะทำหื้อเฮาตุ๊กข์ บางคนนี่ข้ามเป๋นหยังแข็งแรง เปิ้นว่าตรวจสุขภาพพ่องเน่อ เป๋นหยัง บ่เป๋นหยัง มีสักโรคอะ เออ เปื้อฮู้มาสายเกินไปแล้ว มะเร็งวาระสุดท้าย ไตพิการเฉียบพลัน ต๋าย เหมือนมีป้อออกคนนึ่งเนี่ย เปิ้นประมาท ยาหมอเปิ้นตึงไป กิ๋นก็ยาสมุนไพร บ่ใจ้ยาสมุนไพรปื้นบ้านปื้นเมืองบ่ดีนะ ดี สามารถก๋ำจัดเชื้อมะเร็งบ่หื้อขยายตั๋วไปได้ แต่ว่า เฮาผ่อแข้งผ่อขา ตุ้ยหลุยมันบวมอะเนาะ ไปหาหมอเน่อคุณโยมเน่อ ไปหาหมอเหีย โอ้ ต้านพระครู ถ้าจะหื้อข้าไปหาหมอ มันต้องมาอู้กั๋นซ้ำ ประมาท ในตี้สุดญาติโยม หมดสติ ลูกเต้าหลานเหลนหามส่งโฮงยา หมอบอกว่า ไตวายเฉียบพลัน แน่ มัวก็แหก มัวก็กิ๋นยา มันก๋ำจัดเชื้อมะเร็งได้ แต่ไตวายเฉียบพลันเลยต๋าย นี่ประมาทว่ากูบ่เป๋นหยังบ่ได้ ญาติโยมตังหลายอย่าได้ประมาทเน่อ มีสติสัมปชัญญะเน่อโยมเน่อ เอาละ วันนี้อาตมาภาพก็ขอฝากกับญาติกับโยม ถ้าใผสนใจ๋จะฮ่วมบุญกับอาตมาภาพก็โทรไปได้เน่อ 081 950 3471 081 950 3471 บัญชีธนาคารกรุงไทยของวัดหนองตอง 538 000 9565 538 000 9565 อายุ วัณโณ สุขัง พลัง